আর হতুন জালেমে বই বই আঁরার মাহফিল বন্ধ গইত্তো চায়। আসলে ইতারা মাহফিল বন্ধ গইত্তো চার দে নয়, ইতারা ইসলামরে হারাইতে চার দে। বাইঙ্গা ফারাল্লা বাজাইয়া মাজার আছে। হাজেমে ফেশাব গরি মুতি ফানি হরত ন লয়। এইল্লা মানুষ হাজেমগিরি গরে। মদ গাঁজা হাদ্দে এইল্লা বাইঙ্গা ফারাত মানুষ বউত আছে। হনকিয়ে বাধা ন দের, হদ্দে ইতে বাফে টিঁয়া দিতে হার, টিঁয়া ইতে বাফে ইতারে জন্ম দিয়ে ঠিক আছে। ইতার মার গর্ভত ধরি অইয়ে ঠিক আছে। সমাজর মধ্যে বসবাস গইত্তে চায় মনে হইলে, যদি আল্লাহর পয়গম্বরর উম্মত অইতে মনে হইলে ইতারে সমস্ত মুসলমানর হুকুমত ইতারে দুনিয়ার মাঝে বাইচতে মনে হইলে ইতাত্তুন ইসলামর আনুগত্য থাকা ফরিবো। ইতে বাফর টিঁয়া দি হাইতে বড় জিনিস নয়, কিন্তু ইয়ান ইসলামর বাদ দিয়ে অস্তিত্ব নয়। মাজারত গান বাজনার, পশ্চিম বিলের মাঝে গান বাজনার, কে মানা গরি না রে, হদ্দে কে, হদ্দে তারা বাফর টিঁয়া দি তারা, টিঁয়া দি তারা গইত্তে। তো অনে যদি ইয়ান হন দে, আল্লাহ তাআলায় যারা এই দ্বীনি মজলিসরে, যে যে জালেম অলে এই দ্বীনি মজলিসরে বন্ধ গইত্তে চায়, আল্লাহ তাআলা বেগ্গুনরে বুঝিবার তৌফিক দান গরক, ইতারে আল্লাহ তাআলায় হেদায়েত দান গরক, আমিন। আঁরা যেন এক্কান প্রতি বছর একটা সম্মেলন গরি, পুরা চট্টগ্রামর বুকে আঁরার 24 সালর মাঝে শাইখ আলী হাসান ওসামা হাফিজাহুল্লাহ হইয়ে। হয়তো বাংলাদেশত আঁই দুরি দুরি বউত দিকে ওয়াজ গরি, হয়তো শিশু কল্যাণ নাম ন হুনি। আর আব্দুল আল মারুফ সাব হইলে হয়তো আঁই চট্টগ্রামর মাঝে বউত দুরি দুরি ওয়াজ গরি, হয়তো শিশু কল্যাণ নাম ন হুনি। এই বাঁশখালীর জলদির বুকে বাইঙ্গা ফারার মাঝে উগ্গা ফুটন্ত গোলাপ, এই শিশু কল্যাণ সংস্থা। হয়তো হনকিয়ার দোয়ার বদৌলতে এই শিশু কল্যাণ সংস্থা। এই শিশু কল্যাণ সংস্থার উদ্যোগে আইজকে এই তাফসির মাহফিল। আঁরা হদুন গুরা গুরা ফোয়াল। রাইত দিন 24 ঘন্টা হঠাৎ মাহফিলর আয়োজন দিয়ে 23 দিনর ভিতরে আয়োজন। এতর মাহফিলর ইন্তেজাম, বিশাল তাফসির মাহফিল, সহজ হতা নয়। এই 23 দিন ওয়ান রাইত দিন 24 ঘন্টা ঘুম